మా ఇంట్లో మా మావయ్య గారికి ఈ గొరక సమస్య ఉండేది. పిల్లలు ఆయనతో నిద్రపోయేటప్పుడు అమ్మా తాతగారు నిద్రపోయేటప్పుడు శబ్ద చేస్తూనే నిద్రపోతారు, మాకు అసలు నిద్ర పట్టదు అంటారు. ఎన్నో ట్రీట్మెంట్ ట్రై చేశాము, దేనికి ఈ సమస్య తీరలేదు. ఇన్ఫాక్ట్ ఇంకా ఎక్కువ. ఈ గొరక సమస్యకు 7 రోజుల్లోనే అంత్యం. ప్రాకృతిక మూలిక నుంచి తయారించిన ఈ VIP స్నోర్ కేర్ ఆయిల్ ని యూజ్ చేయండి ప్రతిరోజు. మావయ్య గారికి కొని ఇచ్చాను. ఒకే ఒక వారం అండి. ఇప్పుడు గొరక లేకుండా నెమ్మదిగా నిద్రపోతున్నారు. ప్రతిరోజు VIP స్నోర్ కేర్ ఆయిల్.